Hi students, welcome to SSR English. Today we discuss one of the grammar topic in first year intermediate, odd sounds. And also discuss what is meant by odd sound. What is meant by odd sound? What is the difference between odd sound and odd word? Odd word and odd sound. It gives 5 marks topic. చూడండి, మనం 18th రోమన్ నెంబర్ 18లో మనకి ఆడ్ సౌండ్స్ అనేటువంటి టాపిక్ అనేటువంటిది ఒకటి ఉంది. ఆడ్ సౌండ్స్ అనేది ఇది 5 మార్క్స్ టాపిక్. ఇది అసలు ఆడ్ సౌండ్ అంటే ఏంటి, ఈ వీడియోలో మనం ఆడ్ సౌండ్ అంటే ఏంటి, ఆడ్ సౌండ్ని ఎలాగ ఐడెంటిఫై చేయాలి, హౌ టు ఐడెంటిఫై ఆడ్ వర్డ్ ఇన్ ద గివెన్ సెట్ ఆఫ్ వర్డ్స్ అండ్ ఆడ్ సౌండ్. ఇక్కడ ఏమో ఆడ్ వర్డ్, దీనికి ఉన్నటువంటి ఆడ్ వర్డ్కి ఆడ్ సౌండ్కి ఉన్నటువంటి డిఫరెన్స్ ఏంటి అనేటువంటిది మనం ఈ వీడియోలో చూస్తున్నాం. చూడండి, ఇక్కడ ఆడ్ సౌండ్స్ అంటే ఏంటి, ఇక్కడ ఆడ్ సౌండ్ మీన్స్ డిఫరెంట్ సౌండ్ అవుట్. ఆడ్ సౌండ్ మీన్స్ డిఫరెంట్ సౌండ్ అవుట్. అంటే ఆడ్ సౌండ్ అంటే అర్థం ఏంటంటే ఉన్న వాటిలోంచి డిఫరెంట్గా వచ్చేటువంటి సౌండ్ ఏదైతే ఉందో దాన్ని ఆడ్ సౌండ్ అంటాం. అసలు ఇవి ఎలా ఉంటాయి అంటే, హియర్ 3 సెట్ ఆఫ్ వర్డ్స్ గివెన్ అండ్ అండర్లైన్ ద సేమ్ లెటర్ in given 3 words. The underlined letters in 2 words pronounce the same sound and another gives a different sound. The different sound is called a odd sound. ఇక్కడ చూడండి ఏంటంటే, ఇక్కడ 3 సెట్ ఆఫ్ వర్డ్స్, ఇక 3 వర్డ్స్ అనేటువంటివి ఏం చేస్తారంట, సెట్స్ కింద 3 సెట్ ఆఫ్ వర్డ్స్ అనేటువంటిది ఇస్తారు వరుస. ఆ సెట్ ఆఫ్ వర్డ్స్లో ఏం చేస్తారంట, గివెన్ అండ్ అండర్లైన్ సేమ్ లెటర్ ఇన్ గివెన్ 3 words. ఇచ్చినటువంటి ఆ మూడు పదాల్లో సేమ్గా ఉన్నటువంటి లెటర్, ఫస్ట్ వర్డ్లో ఏదైతే ఉందో అక్షరం అదే సెకండ్ వర్డ్లో, అదే థర్డ్ వర్డ్లో ఉన్నటువంటి ఆ సేమ్ అక్షరం ఏదైతే ఉందో, సేమ్ లెటర్ ఏదైతే ఉందో దాని కింద ఏం చేస్తారంట, అండర్లైన్ చేస్తారు. మూడాటిలోనూ కూడా అండర్లైన్ చేస్తారు. ఈ అండర్లైన్ చేసినటువంటి లెటర్స్ ఏవైతే ఉన్నాయో 2 పదాల్లో ఒకేలా పలుకుతాయంట. The 2 words pronounce same sound. The 2 words pronounce same sound. 2 words ఏమో ఎలా ఉంటాయంట, ఒకేలా పలుకుతాయి. ఎనదర్ గివ్స్ అంటే డిఫరెంట్గా ఇంకో వర్డ్ ఏదైతే ఉందో, మూడోది ఏదైతే ఉందో అది డిఫరెంట్గా పలుకుతుంది అనమాట. అదే ఆడ్ సౌండ్ అంటాం మనం. అర్థమైందండి. ఇక్కడ చూడండి, సెట్ ఆఫ్ 3 words అనేది ఇవ్వబడతాయి. 3 పదాలు ఇస్తారు. 3 పదాల్లోనూ సేమ్గా ఉన్నటువంటి లెటర్, మూడాటిలోనూ సేమ్గా ఉన్నటువంటి లెటర్ కింద అండర్లైన్ చేస్తారు. అయితే రెండు పదాల్లో అండర్లైన్ చేసిన లెటర్ ఏమో ఒకేలా పలుకుతుంది, మూడో దాంట్లో మాత్రం అది ఎలాగంటే డిఫరెంట్గా పలుకుతుంది. ఆ డిఫరెంట్గా పలికేది ఏదైతే ఉందో దాన్నే మనం ఆడ్ సౌండ్ అంటాము. అర్థమైందండి. ఇక్కడ ఆడ్ సౌండ్ వేరు, ఆడ్ వర్డ్ వేరు. అర్థమైంది. మనకి ఉన్నటువంటి టాపిక్ ఏంటంటే ఆడ్ సౌండ్ మాత్రమే టాపిక్లో ఉంది, మనకి ఆడ్ వర్డ్ లేదు. ఈ ఆడ్ వర్డ్ ఎక్కడ ఉంటుంది మరి అంటే, ఏదైనా కాంపిటేటివ్ ఎగ్జామ్స్లో మనకి ఈ ఆడ్ వర్డ్ అనేటువంటిది మనకి కనిపిస్తూ ఉంటుంది అనమాట. ఇది అసలు ఇది ఆడ్ సౌండ్ అనేటువంటిది ఎగ్జాంపుల్ ఏ విధంగా ఉంటుందో ఇక్కడికి వచ్చేటప్పటికి మనకి ఎగ్జాంపుల్ చెప్పుకుందాం. ఎగ్జాంపుల్ వచ్చేటప్పటికి 3 సెట్ ఆఫ్ వర్డ్స్ అనుకున్నాం మనం. ఇది కరేజ్ అనేటువంటి వర్డ్ ఒకటి, హెరిటేజ్ అనేటువంటి వర్డ్ ఒకటి, గోల్ అనేటువంటిది. అలాగే రెండో దాంట్లో మెజరు, ప్లెజర్, ప్రెషర్, కల్చర్, గెచర్, కాంటెక్స్ట్, స్టేజ్, ఏజ్, బిగిన్, థిక్, మ్యాథ్స్, దీస్ అనేటువంటి పదాలు ఇలాగా 5 words అనేటువంటివి 5 sets అనేటువంటిది ఇవ్వడం జరుగుతుందన్నమాట ఎగ్జామినేషన్లో మనకి. ఈ 3 set ఆఫ్ వర్డ్స్లో మనకి చూస్తే సేమ్గా ఉన్నటువంటి లెటర్ కింద అండర్లైన్ చేయబడి ఉంటుందని చెప్పుకున్నాం మనం ఇంతకుముందు. ఏవైనా 2 వాటిలోనేమో ఒకే శబ్దాన్ని ఇస్తాయని, ఒక దాంట్లో డిఫరెంట్గా సౌండ్ వస్తుందని, ఆ డిఫరెంట్గా సౌండ్ వచ్చేది ఏదైతే ఉందో అదే ఆడ్ సౌండ్ అని అనుకున్నాం మనం. ఇక్కడ చూడండి, దీంట్లో జీ అనేటువంటి లెటర్ కింద అండర్లైన్ చేశారు. అలాగే ఇక్కడ కూడా జీ, ఇక్కడ కూడా జీ. ప్రతి దాంట్లో అక్షరం ఒకేలా ఉన్నప్పటికీ కూడా శబ్దం అనేటువంటిది మారిపోతుంది. ఇక్కడ ఫర్ ఎగ్జాంపుల్ కరేజ్లో కరేజ్ జా శబ్దం పలుకుతుంది, ఇక్కడ జా అనేటువంటి శబ్దం పలుకుతుంది. అలాగే హెరిటేజ్లో కూడా టేజ్ ఇది కూడా జా శబ్దం పలుకుతుంది. ఇక్కడ గోల్కి వచ్చేటప్పటికి ఇది గా శబ్దాన్ని పలుకుతుంది. గోల్ గాకు సంబంధించినటువంటి అక్షరం అది.
అర్థమైందండి, గాకి సంబంధించినటువంటి అక్షరం. అందుచేత గోల్ అనేటువంటిది, ఈ రెండు కూడా ఒకే రకమైనటువంటి శబ్దాన్ని ఇస్తున్నాయి. అంటే కరేజ్లో ఉన్నటువంటి జీ, హెరిటేజ్లో ఉన్నటువంటి జీ అనేటువంటి రెండు కూడా ఒకే శబ్దాన్ని ఇస్తున్నాయి. ఈ గోల్ మాత్రం డిఫరెంట్ సౌండ్ ఇస్తుంది. ఈ డిఫరెంట్ సౌండ్ ఇచ్చేటువంటిది ఏదైతే ఉందో అదే మనకి ఆన్సర్ అవుతుంది అనమాట. ఈ గోల్ అనేటువంటిది ఆన్సర్. అర్థమైందండి, ఇచ్చినటువంటి వర్డ్స్లో ఏదైతే డిఫరెంట్ సౌండ్ వస్తుందో ఆ డిఫరెంట్ సౌండ్ ఏదైతే ఉందో దాన్ని మనం ఏమంటాము, ఆడ్ సౌండ్ అంటాము. అర్థమైందండి. సరే, ఇక్కడ రెండో దాంట్లో చూడం, మెజర్, దీంట్లో ఎస్ కింద అండర్లైన్ చేశారు. అలాగే ప్లెజర్, దీంట్లో కూడా ఎస్ కింద. అలాగే దీంట్లో ప్రెషర్, ఇక్కడ చూడండి, ఈ రెండు కూడా దీంట్లో ఎస్ అనేటువంటిది జా శబ్దం వస్తుంది, జా శబ్దం. ఇక్కడ కూడా ప్రెజర్లో కూడా ఏమవుతుంది, ఇది జా శబ్దం వస్తుంది. దీన్ని రాసేటప్పుడు మనం ఫొనెటిక్లో రాయాలంటే కనుక ప్లే ప్లెజా ఇలా ఉంటుంది. అలాగే మెజా మెజా, ఈ రెండు కూడా జా శబ్దాలు. మన ఫొనెటిక్ లాంగ్వేజ్లో చూస్తే కనుక ఈ రెండు కూడా ఏం శబ్దాలు, ఇవి జా శబ్దాలు. ఇక్కడ చూడండి, మెజర్లో ఇది జా శబ్దం వస్తుంది. ఎస్ అనేటువంటిది ఏ శబ్దం ఇస్తుంది, జా శబ్దం. ప్లెజర్లో కూడా ఇది కూడా జా శబ్దాన్ని ఇస్తుంది. ఈ ఎస్ అనేటువంటి అక్షరం ఏదైతే ఉందో అది జడ్ శబ్దాన్ని ఇస్తుంది అనమాట, జా శబ్దాన్ని. ఇక్కడ మాత్రం ప్రెషా షా శబ్దం ఇస్తుంది. ఇక్కడ ఇదేంటిది, ప్రెషర్, షా శబ్దం ఇస్తుంది. అయితే ఇలా విధంగా చూస్తే మూడు కూడా చూడటానికి ఒకే రకమైనటువంటి అక్షరాలు అయినప్పటికీ కూడా ఈ రెండు పదాల్లో మాత్రం ఒకేలా పలుకుతున్నాయి. ఒక దాంట్లో మాత్రం అది డిఫరెంట్గా పలుకుతుంది. ఈ డిఫరెంట్గా పలికే సౌండ్ ఏదైతే ఉందో అదే మనకి ఆన్సర్ అవుతుంది. PRESSURE, ప్రెషర్. అర్థమైందండి. నెక్స్ట్ చూడండి, ఇది రాసేటప్పుడు ఎలా రాస్తాం, ఇది ఫొనెటిక్లో రాయాలంటే షా, లాంగ్ ఎస్ రాయాలి. లాంగ్ ఎస్ అనేటువంటి సౌండ్లో మనకి లాంగ్ ఎస్ ఉంటుంది కదా, అది రాయాలి. ప్రెషర్ అంటే ఇది ఎస్హెచ్ సౌండ్, ఇది ఎస్హెచ్ది ప్రెషర్. ఈ విధంగా మనం ఐడెంటిఫై చేయొచ్చు అనమాట సౌండ్స్ అనేటువంటిది. ఇక్కడ చూడండి, కల్చర్లో టీ అనే దాని కింద, గెచ్చర్లో టీ కింద, అలాగే కాంటెక్స్ట్లో కూడా టీ కింద అండర్లైన్ చేయబడి ఉన్నాయి ఇవి. ఇక్కడ చూడండి, కల్చర్లో ఇది చా శబ్దం, ఇది చా శబ్దం. మనం ఎక్కడైతే అండర్లైన్ చేసిన లెటర్ ఏదైతే ఉందో అక్కడ ఏ శబ్దం వస్తుందో గమనించాలి. డైరెక్ట్గా చదువుకుని వెళ్ళిపోవడం కాకుండా మనం ఇక్కడ ఆగి ఈ అండర్లైన్ చేసిన లెటర్ దగ్గర ఏ శబ్దం వస్తుందో చూసుకోవాలి. ఇక్కడ గెచ్చ, చా, ఇది కూడా గెచ్చర్లో కూడా చా శబ్దం. ఇక్కడ టెక్స్ట్లో టా అనేటువంటి శబ్దం, ఇది కాంటెక్స్ట్. అంటే ఈ రెండు కూడా ఎలా ఉన్నాయి, ఈ రెండు కూడా ఒకే రకమైనటువంటి శబ్దాన్ని ఇస్తున్నాయి. కానీ ఈ కాంటెక్స్ట్ అనేటువంటి వర్డ్ ఏదైతే ఉందో ఇది డిఫరెంట్ సౌండ్ అనేటువంటిది మనకి ఇస్తుంది. కాబట్టి దీన్ని ఆన్సర్గా మనం పరిగణిస్తాము. కాంటెక్స్ట్ ఆన్సర్. దీన్ని ఆన్సర్ చేయాలంటే మనకు పలకడం వస్తే చాలు, చదవడం వస్తే చాలు. ఆ చదవడంలో కూడా శబ్దాలు కరెక్ట్గా మనం చదివినట్లయితే దీంట్లో డిఫరెంట్ సౌండ్ అనేటువంటిది మనం ఈజీగా మనం ఫైండ్ అవుట్ చేయొచ్చు. ఇంకా స్టేజ్ ఉంది చూడండి, స్టేజ్లో జీ అనేటువంటిది ఇక్కడ ప్రతి దాంట్లో జీ అనేటువంటి దానికి అండర్లైన్ చేయబడి ఉంది. స్టేజ్లో జ అనేటువంటి శబ్దం, ఇది కూడా జా శబ్దం. ఏజ్లో కూడా జ అనేటువంటిది అంటే జా శబ్దం. అలాగే బిగిన్లో గిన్ కదా, బిగిన్, గీ శబ్దం అంటే గా శబ్దం వస్తుంది. అది అంటే రెండు కూడా ఈ రెండు జా శబ్దాలు ఇస్తున్నాయి కాబట్టి ఇవి కాదు. ఈ బిగిన్గా వచ్చేటువంటి శబ్దం ఏదైతే ఉందో అది ఆన్సర్. ఇవన్నీ చివరే వస్తున్నాయి, చివరే ఆన్సర్లు అనుకోకూడదు మనం. అది ఎగ్జాంపుల్లో ఇలా ఇచ్చాడు తప్ప ఇవి అక్కడక్కడ ఉంటాయి అన్నమాట. దాన్ని బట్టి ఒకటి ఫస్ట్ ఉండొచ్చు, ఒకటి మధ్యలో ఉండొచ్చు, ఒకటి లాస్ట్లో ఉండొచ్చు. ఆన్సర్ చెప్పలేము మనం. ఫర్ ఎగ్జాంపుల్ చూడండి, ఇక్కడ టీహెచ్ అనేటువంటిది టీ శబ్దాన్ని ఇస్తుంది. థిక్, అర్థమైందండి, థిక్. టీ అంటే ఇక్కడ అర్థం ఏంటంటే టేటా శబ్దం అనమాట. ఇది టీ +క్ ఇలా రాస్తాం మనం. ఈ టేటా సౌండ్ వస్తుంది అనమాట ఇక్కడ టీ అనేటువంటిది.
ఇక్కడ మ్యాథ్స్ అనేటువంటిది తా శబ్దం, దీజ్ ఇది దీజ్లో ఇది దా శబ్దం ప్లస్ ఈ శబ్దం, ఇది దీజ్ అంటాం కదా మనం, దీ శబ్దం ఇది తా శబ్దం. ఈ విధంగా చూస్తే మనం దీంట్లో మనకి కనిపించేవి ఏంటంటే ఫస్ట్ తిక్ అనేటువంటిది, ఇది తాకు సంబంధించిన అక్షరం, ఇది కూడా అర్థమైందండి, తాక సంబంధించినటువంటి అక్షరమే, ఇది కూడా తేట అనమాట. ఇక్కడ చూడండి శబ్దం ఎలాగొస్తుంది మనకి, తీ అనేటువంటి తిక్ అనేటువంటి దాంట్లో తీ అనేటువంటి శబ్దం కనపడుతుంది మనకి, తాకు సంబంధించినటువంటి అక్షరం ఇది. మ్యాథ్స్లో కూడా ఇది తా అనేటువంటి అక్షరం, రెండు కూడా ఒకేలా ఉన్నాయి. ఇది దీజ్ మాత్రం వేరేగా ఉంది, టీహెచ్ అనేటువంటిది దీజ్ కాబట్టి ది అనేటువంటిది వేరేగా ఉంది. ఈ రెండు కూడా ఒకే వర్గానికి సంబంధించినవి కాబట్టి ఈ రెండు పదాలు ఒకటిగాను, ఆ దీజ్ ఏదైతే ఉందో డిఫరెంట్గా ఉంది కాబట్టి దీజ్ అనేటువంటిది ఆన్సర్ అవుతుంది. అర్థమైందండి. ఈ విధంగా మనకి సెట్ ఆఫ్ 3 వర్డ్స్ అనేటువంటిది ఇవ్వటం జరుగుతుంది. ప్రతి దాంట్లో కామన్గా ఉన్నటువంటి లెటర్ కింద అండర్లైన్ చేయబడి ఉంటాయి. మన ఆన్సర్లో రాసేటప్పుడు ఏం చేయాలంటే దీంట్లో డిఫరెంట్గా ఉన్నటువంటి సౌండ్ ఏదైతే ఉందో దాన్ని ఐడెంటిఫై చేయాలి. దీన్ని డిఫరెంట్ సౌండ్ ఐడెంటిఫై చేయాలంటే మనం ఏం చేయాలి, అండర్లైన్ చేసిన దగ్గర ఆ లెటరు ఏ శబ్దాన్ని ఇస్తుందో మనం గమనించాలి. అండర్లైన్ చేసినటువంటి లెటరు అది ఏ శబ్దాన్ని ఇస్తుందో, ఆ వర్డ్లో ఏ శబ్దాన్ని ఇస్తుందో గమనించాలి. 2 పదాలు ఒకేలాగా శబ్దాన్ని ఇస్తాయి, ఒకటి మాత్రం డిఫరెంట్గా సౌండ్ వస్తుంది. ఆ డిఫరెంట్గా సౌండ్ వచ్చింది ఏదైతే ఉందో దాన్నే ఆడ్ సౌండ్ అంటాము. అర్థమైందండి, దాన్నే ఆడ్ సౌండ్ అంటాము. ఈ విధంగా మనం రాసేటప్పుడు ఎలా రాయాలనేది చూద్దాము. ఇక ఆడ్ వర్డ్ ఎగ్జాంపుల్లో చూద్దాం. చూడండి, ఇక్కడ సెట్ ఆఫ్ 3 వర్డ్స్ ఇవ్వబడ్డాయి. ఎగ్జామినేషన్లో మనకి ఈ విధంగా ఇస్తారు. ఇక్కడ చూడండి రోమన్ నెంబర్ 18లో ఇక్కడ క్వశ్చన్ ఉంటుంది, ఐడెంటిఫై ద ఆడ్ సౌండ్ ఇన్ ద ఫాలోయింగ్ వర్డ్స్ అని చెప్పి ఇక్కడ ఉంటుంది. చూడండి, ఫస్ట్ సెల్ అనేటువంటిది, తర్వాత కాల్ అనేటువంటిది, తర్వాత కేక్ అనేటువంటిది, తర్వాత ఐటెమ్, ఇష్యూ, ఐస్, గేట్, గేప్, అలాగే జెల్, వాటర్, వేఫర్, వామ్, చిన్, క్యారెక్టర్, చీప్. ఇటువంటి పదాలు చూసినప్పుడు మనకి చూడండి ఫస్ట్ దాంట్లో సెల్లో సా శబ్దం ఇస్తుంది ఇది, అవునా. ఇక్కడ కాల్లో కా శబ్దం, ఇక్కడ కేక్లో కే, ఇది కూడా కా శబ్దమే. చూడండి, అంటే ఇది కాల్లో కే శబ్దం పలుకుతుంది, ఇక్కడ కూడా కే శబ్దం పలుకుతుంది. ఇది మాత్రం ఎస్ శబ్దం వస్తుందన్నమాట. అర్థమైందండి. ఇప్పుడు మనం చూడవలసింది ఏంటి, ఈ రెండు కూడా ఒకే రకమైనటువంటి శబ్దాన్ని ఇస్తున్నాయి. అంటే ఆన్సర్ ఏమవుతుంది, సెల్ అనేటువంటిది ఆన్సర్ అవుతుంది. సెల్ ఆన్సర్. అర్థమైందండి. నెక్స్ట్ వచ్చేటప్పటికి ఐటెంలో ఇది ఐ శబ్దాన్ని ఇస్తుంది. ఇష్యూలో ఐ అనేటువంటిది ఈ శబ్దాన్ని ఇస్తుంది. ఇలాగే ఐస్లో ఇదేమవుతుంది, ఇది ఐ శబ్దాన్ని ఇస్తుంది. అర్థమైందండి. ఈ విధంగా మనం చూడండి ఐటెంలోను ఐస్లోను ఒకే రకమైనటువంటి శబ్దాలు వస్తున్నాయి. మన ఫొనెటిక్లో చూస్తే కనుక ఐ, ఆ ప్లస్ ఈ, దిప్తాంగ్ అనమాట. ఇది ఐ అనేటువంటి శబ్దం దిప్తాంగ్. ఇది ఈ ఐ అనేటువంటి శబ్దం రెండాటిలోనూ కూడా ఒకేలా వచ్చింది. కానీ ఇక్కడ మాత్రం ఇదేమవుతుందంటే ఈ శబ్దాన్ని ఇస్తుంది అనమాట. ఈ శబ్దాన్ని ఇస్తుంది అది. అందుచేత మనం ఏం చేస్తాము, డిఫరెంట్గా ఉన్నటువంటి సౌండ్ ఏదైతే ఉందో అదే మనకు ఆడ్ సౌండ్ కాబట్టి ఇప్పుడు ఏంటది, ఇష్యూ అనేటువంటిది ISSUE, ఇష్యూ అనేటువంటిది ఆన్సర్. ఇక్కడ గేట్లో గా శబ్దం, ఇది గేప్లో కూడా గా శబ్దం. ఇది జల్, ఇది అంటే జా శబ్దం వస్తుంది. ఇక్కడ చూడండి, ఇక్కడ జీ అనేటువంటిది గా శబ్దం ఇస్తుంది, ఇక్కడ జీ అనేటువంటిది గా శబ్దం, ఇక్కడ జీ మాత్రం జా శబ్దాన్ని ఇస్తుంది. అంటే డిఫరెంట్గా ఉన్నటువంటి సౌండ్ ఏంటంటే జల్ అనేటువంటిది డిఫరెంట్ సౌండ్. ఇది ఆన్సర్. ఇక ఎక్కడైతే లెటర్ అండర్లైన్ చేయబడి ఉందో దాని దగ్గర ఏ శబ్దం వస్తుందో మనం చూసుకోవాలి. ఇక్కడ వాటర్లో వా అనేటప్పుడు ఆ శబ్దం వస్తుంది. ఇక్కడ అర్థమైందండి. వాటర్లో ఏ శబ్దం వస్తుంది, ఇక్కడ ఆ అనేటువంటి శబ్దం ఏ దగ్గర. వేఫర్, వే అంటే ఏ శబ్దం వస్తుంది ఇక్కడ. అలాగే వామ్, వా, ఇది కూడా ఆ. దీంట్లో
ఉవ్వ ప్లస్ ఆ అనేటువంటి తీసేస్తే కనుక ఉవ్వ అనేటువంటి తీసేస్తే ఆ మిగులుతుంది అనమాట. ఈ విధంగా చూస్తే రెండు కూడా ఒకేలా ఉన్నాయి. వేఫర్ అనేది ఆన్సర్ అవుతుంది. WAFER వేఫర్. అలాగే ప్రతి దాంట్లో చిన్నది, ఇదేమో క్యారెక్టర్. చిన్నలో మనకి దీని శబ్దం వచ్చేటప్పటికి ఈ విధంగా ఉంటుంది. చా ప్లస్ లాంగ్ ఎస్, చి ప్లస్ ఇన్, చిన్ అనేటువంటిది ఈ రెండు కూడా టీ అలాగే లాంగ్ ఎస్ కలిపి వస్తాయన్నమాట. చా శబ్దం ఇది, దానికి ఈ కలిపి మనం చిన్న అయింది ఇక్కడ. ఈ శబ్దం చూడండి, దీంట్లో క్యారెక్టర్లో కేతో స్టార్ట్ అవుతుంది. ఇక్కడ క్యారెక్టర్లో దేంతో స్టార్ట్ అవుతుంది? ఇది కే తోటి. ఇక్కడ చీప్లో మళ్ళా చీ అనేటువంటిది ఈ విధంగా వస్తుంది. ఇది చీప్ అంటే ఇక్కడ కూడా చా శబ్దం మొదలవుతుంది. దీంట్లోనూ ఈ చివరి దాంట్లోనూ ఒకే రకమైన శబ్దం, దీంట్లో మాత్రం కే శబ్దం. మన తెలుగులో చూసుకుంటే ఇదేమో చిన్ అంటే చీ శబ్దం. అలాగే ఇక్కడ క్యారెక్టర్ కే, అలా ఇక్కడికి వచ్చేటప్పటికి చీప్. ఈ రెండు కూడా ఒకేలా ఉన్నాయి. ఇది మాత్రం డిఫరెంట్ సౌండ్ వస్తుంది, అంటే ఇది ఆన్సర్ అవుతుంది. అంటే క్యారెక్టర్ CHARACTER. అర్థమైందండి? ఈ విధంగా మనం ఎగ్జామినేషన్లో రాసేటప్పుడు ఎలా రాయాలి అంటే రామన్ నెంబర్ ఆన్సర్ బుక్లో రామన్ నెంబర్ డైరెక్ట్గా ఏం చేస్తాము, రామన్ నెంబర్ వేసేయాలి. రామన్ నెంబర్ 18th రామన్ వేసిన తర్వాత ఒకటో దాని ఆన్సర్, రెండో దానిది, మూడో దాని, నాలుగో దాని, ఐదో దాని, ఇలాగ మొత్తం అన్ని వర్డ్స్ రాయక్కలం మనం. ఓన్లీ ఆన్సర్స్. ఫస్ట్ దానికి సెల్, రెండో దానికి ఇష్యూ, మూడో దానికి జెల్, నాలుగో దానికి వేఫర్, ఐదో దానికి క్యారెక్టర్ అని రాస్తే చాలు. ఈ వర్డ్స్ అన్నీ కూడా మనం ఆన్సర్ బుక్లో ఎక్కించక్కలొద్దు, ఒకదాని కింద ఒకటి రాయాలి. ఆన్సర్ బుక్లో రాసేటప్పుడు మనం రోమన్ నెంబర్ 18th రోమన్ వేసి దీంట్లో ఉన్నటువంటి ఆడ్ సౌండ్ ఏదైతే ఉందో, ఆ డిఫరెంట్ సౌండ్ ఏదైతే ఉందో మనం అది ఐడెంటిఫై చేసి రాయాలి. అర్థమవుతుందండి? ఇవి చాలా ఈజీగా మనం ఐడెంటిఫై చేయొచ్చు. వీటిలో వచ్చేటువంటి మార్క్స్ మనం పోగొట్టుకోకూడదు. అసలు ఆడ్ వర్డ్ అంటే ఏంటో ఇందాక అనుకున్నాం మనం. ఆడ్ వర్డ్ అంటే ఏంటో మనం ఒకసారి చూద్దాం. ఇది మనకి సిలబస్లో లేనప్పటికీ ఆ డౌట్ అనేటువంటిది రాకుండా ఉండటం కోసం ఆడ్ వర్డ్కి ఆడ్ సౌండ్కి ఉన్నటువంటి డిఫరెన్స్ ఏంటి అనేటువంటి తెలియడానికి మనం దీన్ని ఎక్స్ప్లెయిన్ చేయడం జరుగుతుంది. ఆడ్ సౌండ్ అంటే అనుకున్నాం మనం ఒకే సమానమైనటువంటి లెటర్లు మూడు వాటిలోనూ కూడా సేమ్గా ఉన్నటువంటి లెటర్లు డిఫరెంట్ సౌండ్ ఇవ్వడాన్ని ఆడ్ సౌండ్ అన్నాం మనం. ఇక్కడ ఆడ్ వర్డ్ అంటే డిఫరెంట్ వర్డ్ అనమాట. ఆడ్ వర్డ్ అంటే అర్థం ఏంటి? డిఫరెంట్. ఆడ్ వర్డ్ డిఫరెంట్ వర్డ్. ఫర్ ఎగ్జాంపుల్ మనం యాపిల్ చూసుకున్నాం, APPLE. రెండవది ONION ఆనియన్. అలాగే పొటాటో, POTOTO పొటాటో. ఇటువంటి ఇక్కడ చర్చ్ CHURCH కమా. అలాగే టెంపుల్ TEMPLE. మాస్క్ MOSQUE. ఇలా ఉన్నాయి. దీంట్లో ఆడ్ వర్డ్ అంటే అర్థం ఏంటంటే, ఆడ్ వర్డ్ అంటే నాట్ రిలేటెడ్ వర్డ్ ఇన్ ద గ్రూప్ ఆఫ్ వర్డ్స్ అనమాట. ఇచ్చినటువంటి వర్డ్స్లో ఒకదానితోటి ఒకదానికి రిలేషన్ ఉన్నటువంటి పదం ఏదైతే ఉందో అది ఆడ్ వర్డ్ అవుతుంది. అంటే డిఫరెంట్ వర్డ్ అనమాట. ఇక్కడ సౌండ్ కాదు, ఇక్కడ ఇదేంటిది డిఫరెంట్ వర్డ్. మనం చూసేది ఏంటి? ఆడ్ సౌండ్. అర్థమైందండి? ఇక్కడ చూడండి, ఫర్ ఎగ్జాంపుల్ ఈ పొటాటో అనేటువంటిది, ఆనియన్ అనేటువంటివి రెండు కూడా వెజిటేబుల్స్. ఇవి రెండు కూడా వెజిటేబుల్స్. ఈ యాపిల్ అనేటువంటిది ఫ్రూట్ అనమాట. ఈ రెండు ఒకే జాతికి సంబంధించినటువంటివి వెజిటేబుల్స్ ఇవి. ఇది మాత్రం ఇది ఫ్రూట్స్ కాబట్టి యాపిల్ అనేటువంటిది ఆడ్ వర్డ్ అవుతుంది. అర్థమైందండి? ఇక్కడ చూడండి, ఈ మూడు కూడా దేనికి సంబంధించినవి? ఫర్ ఎగ్జాంపుల్ ప్యాలెస్ రాసాం, PALACE. ఇక్కడ మూడు చూడండి, చర్చ్ అనేటువంటిది, అలాగే టెంపుల్ అనేటువంటిది, మాస్క్ అనేటువంటివి. ఈ మూడు కూడా వర్షిప్ సంబంధించినటువంటివి. ప్రార్థనలు జరిగేటువంటివి, ఆరాధనలు జరిగేటువంటి ప్లేసెస్. ఇవన్నీ కూడా రిలీజియస్ సంబంధించినటువంటి వర్షిప్ జరిగేటువంటి ప్లేసెస్. చర్చ్ కానీ, టెంపుల్ కానీ, మాస్క్ కానీ. కానీ ఇక్కడ ప్యాలెస్ ఉంది చూడండి, ఈ ప్యాలెస్ అనేటువంటిది ఇది వేరు. ఇవంతా కూడా ఒకే సంబంధించినటువంటి వర్గం, అది మాత్రం వేరే వర్గం. అర్థమైందండి? కాబట్టి దీంట్లో ఆడ్ వర్డ్ ఏమవుతుందంటే ప్యాలెస్ అనేటువంటిది ఆడ్ వర్డ్ అవుతుంది అనమాట. అర్థమైందండి? ఆడ్ వర్డ్ అంటే అర్థం ఏంటంటే
నాట్ రిలేటెడ్ వర్డ్ ఫౌండ్ ఇన్ గ్రూప్ ఆఫ్ వర్డ్స్ ఈజ్ కాల్డ్ ఏ ఆడ్ వర్డ్. ఇచ్చినటువంటి ఆ గ్రూప్ ఉన్నటువంటి ఆ పదాల్లో రిలేషన్ లేనటువంటి పదం ఏదైతే ఉందో దాన్నే మనం ఏమంటాం, మనం ఆడ్ వర్డ్ అంటాము. మనకి ఇది టాపిక్లో లేదు. మనకు ఉన్నది ఏంటంటే ఆడ్ సౌండ్. ఆడ్ సౌండ్ అంటే ఉన్నట్లోనే ఏదైతే డిఫరెంట్గా సౌండ్ వస్తుందో దాన్ని మనం ఆడ్ సౌండ్ అంటాం. ఇచ్చినటువంటి 3 సెట్స్ ఆఫ్ వర్డ్స్లో మనం డిఫరెంట్గా శబ్దాన్ని ఏదైతే వస్తుందో దాన్ని మనం ఆడ్ సౌండ్ అంటాము. ఈ ఆడ్ వర్డ్కి ఆడ్ సౌండ్కి ఉన్నటువంటి డిఫరెన్స్ అర్థమైంది కదండి. ఇది మనకి కాంపిటేటివ్ ఎగ్జామ్స్లో మనకి కనిపిస్తూ ఉంటాయి. మనకు ఉన్నటువంటి టాపిక్ ఇప్పుడు ఇంటర్మీడియట్లో ఉన్న టాపిక్ ఏంటంటే ఆడ్ సౌండ్. ఈ ఆడ్ సౌండ్ అనేటువంటిది ఎలా ఐడెంటిఫై చేయాలి, అలాగే మనం ఏ విధంగా రాయాలనేటువంటి తెలుసుకున్నాం కదా. దీని నుంచి మనం ఈజీగా మార్క్స్ అనేటువంటిది మనం ఈజీగా తెచ్చుకోవచ్చు. ఇది నేను అనుకుంటున్నాను ఇది బాగా అర్థమైందని. ఓకే, థ్యాంక్ యూ.